फाइनली भोट दे दिया हम लोग, भोट दे दिया हम लोग आरो काक भोट दिसु मोदी जी ना राहुल जी गम पाबो काक भोट दिबा कि हम तुम ताक मेसेज दिया हितु कय दिया मगा कथा दिबा भोट दिसन नैसा आंगुली सांग ओइ द काक भोट दिसेरे मने मने क बाल हमा मा क्या है नजा होड आजी भोट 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 दिबा लाग बर स्विस्टिक बेला टिक के बो जायगा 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 देने जायगा अच्छा तोय तो जीवन तो कोआ नाय काक भोट दिया म खरुर पर डांगर ल कोआ नाय आज बोलेगा क्यों बोलेगा बाल बार बार डिस्टर्ब देता है जा काक भोट दिबा क्यों हम काक भोट दिए कोई नहीं কি কাক ভোট দিয়ে কইনি আরে মুক্ত হব বড়া তুমি তাক মেসেজ দিয়া হিতু কই দিয়া মগা কথা খতম বাই বাই টাটা গুড বাই গয়া বস হাওয়া নিকল গই বেবিদা দেখছে একদম পিন পয়েন্ট ধরে কই নিয়ে একলা কই কই নিয়ে তুমি কাক মেসেজ দিয়া মক কই দিয়া ডিটেইলস মই কাক ভোট দিম হিতু তোমাক কই দিম হবা वाह दीदी वाह दीदी नहीं नहीं दीदी वाह दीदी ना लागे दियो ताई तो ना जानिलेओ होबो ना थाक थाकिबो लागबो तो कलिजात कलिजात हाखखिनि थाकिबो लागबो तो कबो कारणे ना लागे दियो फोन आइसे मा की होइसे तो हा हाइबो हाति ने दा हा की होइसे की तो भोट काक दिबी भोट हागा तो खाली भोट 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 कर কই টাকা মই ভোট কাক দিবা লাগে এটা মোর অন্তরত আছে নহয় মই দিম সব কবি না নাই ভোট কাক দিবি কবি না নাই কিও কম বলে গায় নাই কিও বলেগা হ্যাঁ কিও বলেগা ইতনা দেরি হাফতা হয় এ মোর পার্সোনাল ম্যাটার হয় আচ্ছা এ মোর পার্সোনাল ম্যাটার হয় ন কই তার মানে তুই নেই বলেগা কিসকো ভোট দেগা কিও কিও তোমার কা তুমি কে বলে তো নেই তোমকো জরুরত হয় কি তোমকো জরুরত হয় তোমাকা এ আপনা পার্সোনাল বাত হয় তোমাকা হিন্দি কয় মেরা পার্সোনাল বাত হয় ওইটা ভাজি খাইগা খাইগা আর কি কি বানায়া হয় ও মাশরুম বানায়া হয় হুম টেস্ট করো এসে কি খাতা হয় হাত ধো গেল আর হাত ধো গেল না হয় না ফটকাক দিবি हां भाई कैसी लगी क्यों लगे क्यों लगे हमको जिसका पसंद लगता है उसको देगा देख से जने के हो मुखर पर जो उला में काम कर दिए खंडा लाएगा मुख से तो हेलो हम गाइस आको इति एम आई स्टार्ट करबो दियो एपिसोड मार स्टाइल तो आपना लगे बेसी ভাল পায় কারণ মাই ওপেনিং করব দিও ভিডিও তো আর আজি একচুয়ালি মাই আর নবস্মিতা কাক ভোট দিয়ে হেইটু তাহাতর মুখৰ পৰা উলামে একচুয়ালি কোনে কাক ভোট দিয়ে কিতেও কাকো জনাব না লাগে কিন্তু নিজৰ ঘৰৰ মানুহখিনি তো জনাব লাগে না কাক ভোট দিয়ে কাক নিদিয়ে না আমাৰ কেটা ওস্তাদ বিশ্বাস কৰক আজি লৈকে মোক ইমান বছৰ ভোট দিল এদিনো জনা নাই কাক ভোট দিছ আৰু আপোনালোকৰ কোনমানা কোনবা আছে সাগে তেনেকুৱা ঘৰৰ মানুহ জনে আপোনালোকক নজনায় কাক ভোট দিয়ে কমেন্ট কৰবছোন কাৰ কাৰ ঘৰত এনেকুৱা হয় সো বলক আজি মা আৰু নবস্মিতাৰ মুখৰ পৰা ওলাও কোনে কাক ভোট দিয়ে বলক তো গাইজ খাই লৈ সোনকালে ভোট দিব যাও আৰু আজি কাক ভোট দিবি বারে বারে কে ভোট দিবা মোৰ জি চাটাকে কৰি কাক ভোট দিবা তুমি কাক মেসেজ দিয়া মোক কৈ দিয়া মই তোমাক কৈ দিম মই বহুত তেজ হ' ৰয় হে বহুত তেজ হ' ৰ সাথ মই কাক ভোট দিম ঠিক আছে কি বদমাস দেখছে এ ফিউ মোমেন্টস লেটাৰ কিয় কান্দা হেই क्यों कांदा क्यों कांदा प्लीज की से कांदी जा हां क्यों कांदी ऐसा सा हे जान जान একচুয়ালি তাইর আইটা আর বড় দেউটা একটা দিনতে ঢুকাইছে সেইকারণে তাই কান্দি আছে নিজের আপন মানুষগুলা মরলে কেন লাগে
আপোন মানুহবিলাক যেতিয়া এৰি থৈ যায় কেনেকুৱা লাগে একো নহয় দে বয়স হৈ গৈছিল আইতাৰ বয়স 85 মান আছিল না 80 পাৰ আছিল আৰু বৰদেউতাৰো তেনেকুৱাই আছিল নাকান্দে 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 ষ্ট্ৰং তো তুমি নাকান্দে কান্দা ভাল নালাগে তো নাকান্দে নাকান্দে হেল্ল' অসম ফাইনালি নিকলা হাম লোক ফট দেনে কে লিয়ে আৰু হামকো বলেগা কাহাঁ পে ফট দেগা কি বলেগা বলনাহি পড়েগা কি বলনা পড়েগা আজি কবাই লাগবো দে মন বেয়া করবো না লাগে দে মাক ভোট দিয়ে লিয়ে তারপর ফোন করি মন বেয়া করবো না লাগে আর কাক ভোট দিয়ে জানাবা না তো গাইস ওলালো কেনেকে আর কাক ভোট দিয়ে সব জানাবা জি সব কিউ জানেগা কিউ জানাইগা জানাইগা এ সিক্রেট পাঠাই জানা না পড়েগা নেই জানাইগা তা আকো এটি ক আকো এটি তমাম ভিডিও এটা স্বাগতম জানাই আরম্ভ করি বলেছো আমার ইউটিউব চ্যানেল ট্রাভেলার নয়ন ট্রাভেলার নয়ন কাই আর ভিডিও ভাল লাগলে কি করিব লাইক করিব শেয়ার করিব আর বহুতে না সাবস্ক্রাইব করে দিব সাবস্ক্রাইব ন করে বহুতে পাহরি যায় সাবস্ক্রাইব করে দিব হ্যাঁ যাতে আমার 4 লাখ সাবস্ক্রাইবার সোনকালে হয়ে যায় কি হয়ে যায় 400 ক ও বাইদো মাজুলি দে যদি সুয়ালি সুয়ালে ও যাই ভোট দিবা ভোট দিছিস না সাং আঙুলি সাং এ বাইদো ভোট দিছে মাজুলি হ্যালো কম হ্যালো কম খরত বউ খরত বোটা নিয়ে হ্যাঁ বউ আনি মানে আজি ঘুরিম ভুল লই না ভুল না হবা তো বোটা নিয়ে আনিম পিছল আনিম বেদ হ্যাঁ কারণ আমি ঘুরিম আজি আর বেলেক দিন বেলেক আজি মই ভোট দিয়া মই ভোট দিয়া জানা নাই আজি মই ভোট দিম আর মা কত ভোট দেহিতাও সাম মুক ন কয় ধীরে ছালাক না বাইদা ভাল লাগি মুক দেখি এনকে ভাল পাইলে থ্যাংক ইউ বাইদা ভাল লাগি দেখি না বাই বাই আপনি শুনে গোলাপি রং গেলে গেঞ্জি পিছে গোলাপি রং তো মোডি সরকার অকলে নেহি জায়গা নেই অকলে নেহি জায়গা ও জেঠিমা নয়ন দা আর আজ মন্দির বিয়া মানে সিন্দুর লই আছো সব লই আছো क्या गास कृष्णसूरा गास बहुत अच्छा लगता है हमको हाँ अच्छा लगता है आज तुम कहाँ पे वोट देगा वो बोलेगा वो भी अच्छा लगेगा और तो वोट दिस ना नहीं चला सादर हाथ धोए दे ओ सॉरी इतने तेजस्वी लोग हैं हमारे पास और दिस चला सादर हाथ दिखाए आज दिस ये जो ना बोलियो মাজি মা মোক কবালাম তই মোক নোকোৱা এটা বেলেগ কথা আচ্ছা নিজৰ মা দেউতা ৱাইফে কি নকয় নেকি তই মোক লাজ লাগে কিয় তোর সঁচা দে চাৰিও ফালে কৃষ্ণচূড়া গাছ ভাল লাগি যায় দে কত চা এইফালে চাই আছো কিবা টয়লেট লেখা আছে টয়লেট নয় যেতিমা টুলেট টুলেট হে টয়লেট নহয় মই টয়লেট হেন পালো ঘর ভাড়া মা দেউতাছে গরু কমিটি কর্তা হয় না কমিটি কর্তা মা কসম ইফালে লাইন লাগছে গাইস ভোটর ও মা লাইন ধরবা লাগবো হ্যাঁ লাইন ধরি ভোট দিয়ে আহি সিদ্ধাই মোক কবি কাক দিছা ভোট ওকে লাহে করি মোক জানাবি হ্যাঁ যেটা মোক জানাব মার খালো রে
कैसा लगा? ओ नयन आपन ल आइले फुल ने आपन ल आइले मारो मखो खबा लागे आपन आपन तो मा खाजे किनु मै कुआ में मुखे रे काक भोट दिसे झूठ में की झूठता है भोट के अंदर की वीडियो करेगा भोट के अंदर वीडियो करेगा तो क्यों नहीं करेगा बाप रे बाप मत करो मत करो क्यों अरे कहना क्या चाहते हो अरे पकड़ के ले जाएगा कार पकड़ ये सब क्या देखना पड़ रहा है अच्छा है मैं अंधा हूँ एकदम पीटेगा तुम हिंदी ही ऐसा बोलता है पकड़ के ठीक है तो बोलता हूँ ठीक है परमिशन लेके करना की बोली दिम दरखास्त दिम सर आई एम ए ब्लॉगर आई वांट टू सही बोलो आई एम ए ब्लॉगर आई एम वांट टू वीडियो बनाइंग ए ब्लॉग बनाइंग इन हां सही बोलो मैं सही बोलो पोकर में लात मार के ना असल में खेदाएगा प्रियो तोमा কথা কত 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 থুমা খা মুখত দিলি নহয় তো গাইস আপোনালোকে গম পায় আমাৰ পেটলা কি কৰি আছে মানে ইমান ধুনিয়া বতৰত আমি আহিলো আৰু পেটলা সক ভোট দিব কৈ আছে তাৰ পিছত কি কৰি আছে দেখাই আছো আপোনালোকক অনন দা কি কৰি আছে ইয়াতে কি কৰে কি কৰে কাছি কি মান জানে বাতে কানাল কাই আসলি হে লোনা এনে কেসরা লরাই তু পেটটো সাফা কৰি দো পৰছে ৰে হি নাম চাই বেলেগ কারণ মই তো এটোৰ কাৰণে নাম চাই হি নাম চাই এই যে পেকেট ওলাইছে অফ কেমেৰাটো আপুনি ৰখায় 100% কেঞ্চাৰ হ'ব নাখাবি তই নাখাবি ভাই কাটিবি না নাই কাটিম মাতিম কালি পৰা দিম এই কালিতো আহিব মাহৰ 35 তাৰিখে আহিব কালিতো কেছ লগা মেৰা মজাক 35 তাৰিখ থাকে না অ নাই না আজি বৌ নাই জেঠিমা আছে একদলি খাব জেঠিমা জানাবি দে মোক জানাবি দে কাক দিয়া ভোট দিব যাব এতিয়া ভিতৰত মই যাই দি আহো গাইছ ৰব আৰু তই মই দি আছো এই যে দিয়ক গাইজ ফাইনেলি ফাইনেলি ওলালো চাং হাতখান আঙুলি চাও ডেলিভাৰ কাক দিলি কৈছো মনে মনে কওক কাক দিলি কিয় কম কয় কিয় কম দেখিছ না কাণত আহি পাই কিয় কম পচাটা মানে বন্ধ কৰবি আৰু গাইজ এইখন ফিল্ডতে মই সৰুতে ডাঙৰ দীঘল হৈছোঁ আপুনি ডাঙৰ দীঘল হৈছে ফিল্ডত নহয় গৰু খেলি গাইছ ইয়াতে খেলিছোঁ সৰুতে ক্ৰিকেট ফুটবল এই ফিল্ডতে খেলিছোঁ আৰু সেইফালে এখন ব্ৰিজ দেখছা পৰাইহাট ব্ৰিজ সেই যে ব্ৰিজখন দেখছা না সেইবিলাক নদীত সেইবিলাক ৰহেত ক'বা দে সেইগিলা নদীত মাছ মাৰি ফুৰছোঁ তাতে সেইগিলা নদীতে মাছ মাৰিব আহিছিলি হ্যাঁ মনত আছে লাঠি লৈ লৈ যে পিঠে পিঠে ফুৰছিলোঁ ইয়াতে কম মাৰছিলি তেও মাৰে মাৰিম তো কথা নুনলি ফাইনেলি ভোট দে দিয়া আমলক ভোট দে দিয়া আমলক আৰু কাক ভোট দিছো মোদীজিক না ৰাহুলজিক গম পাব এই গলিবিলাকতে সৰুৰ পৰা ডাঙৰ দীঘল হৈছো মানে গলিত আপুনি ডাঙৰ দীঘল হৈছে নহয় না গলিত ডাঙৰ দীঘল হোৱা নাই ৰে খেলি ধুলি তাত একদম ভোট দি আহি সিদ্ধাই কোকৰাঝাৰৰ ঘৰত লৈ আহিছে তেল খৰচ কৰাই মোক দিবি তেলৰ 1000 টকা তেল বঙাইগাঁৱৰ পৰা 1000 টকা তেল লাগে ঘৰলৈকে দিবি মই যে দিম সব দায়িত্ব আছে না সব বেয়া জেগাত ফট দেখা আৰু গাইছ এইটোৱে ঘৰ অৱশ্যে আপোনালোকে দেখিছে ইয়াতে মোৰ জন্ম হৈছিল আৰু ইয়াক প্ৰথমবাৰ দেখুৱাই আছো আপুনি ইয়াতে জন্ম হৈছে হস্পিটেলত হোৱা নাই নে মাৰ খাবি আমি হস্পিটেলত হৈছোঁ গাইছ লোৱাৰ চাওঁ হস্পিটেল কিন্তু আপুনি ঘৰত নয়ন আপুনি ইউনিক একদম এইটো কাৰণে মই আপুনি লাইন মাৰোঁ মোৰ ঘৰত জন্ম হৈছিল পইচা অভাৰ এক্টিং 50 টকা 50 রুপিয়া গাত ট্ৰেডিচনেল যোনটো আছে কি কি দিয়া
কিয়তে বানাবি ঘর চাউল দিয়ে বনাইছে মই সুধি আছো তোমার মা দেউতার ঘর কথা যে একালগে হোস্টেলত থাকি মানে ইহত কেটা সরু হই লাজ পাইছে দে ইহত কেটা সরু আছিল ডাঙর হওয়ার পিছত তাদের চিনি পা নাই মই তাকে ভাবিছো মই এবার বান্ধবী বিলা সব বাচ্চা বিলা ডাঙর হই গেছে ইতিয়া চিন্তা করা নাই মই কইছে কার কার বাচ্চা বলে তুম বুদ্ধি হো গয়া হে নয় কেসোতে দেখিছো একদম এঙ্গে এঙ্গে মা একচুয়ালি হটক বাচ্চাতে দেখিছে হে কানে চিনি পা নাই নকয়ে সরুর ডাঙর হলো আজির লোক কাক ভোট দিছে কি ভোট দিছে মোর দেউতাও কোয়া নাছিল দেউতাটা ঢুকাই গল মাও নকয় তুম তো মেরা বেটা হয় না হ্যাঁ নেই বলনে সে কিবি তুমকো মালুম হবা আরে বাহ আরে বাহ ভগবান নি গো এস খুশি মে এক শায়রি হজে নয়না শায়রি না শায়রি না আজি গান গাও হেডফোন বিনিলা আ কুত্তা শালা হেডফোন বিনিলা দেখছ না তোমার বডি গাও ফা হেডফোন বিনিলা শালা शायद कभी न कह सकूं मैं तुमको कहे बिना समझ लो तुम शायद ए फाटा स्पीकर तो करबा उठे आसे फाटा स्पीकर अरिजीत सिंह फेल माने आगर पड़ा अरिजीत सिंह और भाई गजब बेइज्जती है नयनजीत सिंह जो तुम ना हो तो हम भी हम नहीं तो मार खा भी ए तुम ना हो हम भी है जो तुम ना हो तो हम भी हम नहीं न चाहिए कुछ तुमसे ज्यादा तुमसे कम नहीं इसे बंद कर मैं घूमती आए तो ইবলা কি ঘরত লৈ আহা নেকি আজিকালি খামাল লোকেল খাম বিহু বিহু উপলক্ষে বিহু গোল বিহু ইতিও কথা বিহু হৈ থাকা নাই খাবি না খাই লৈ গবি হে তই একদম মাই দিম মোর আগ দেখা নাই র লাঠি দে লৈ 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 খালি মারে কসম খাইছ কসম খা মোর কসম পকা ভোট দিছা ক ক লাস্ট কসম দিলি না হ্যাঁ বেতার কসম ক জো সেন্ট্রাল মে জিকেগা উসি কো দে দিয়া माने समझदारों को लिए इशारा काफी है।